근데 아이고 됐다. 대봐요. 그럼 엄마 계속 조금 매요? 조금. 이만큼 해요. 아직 이만큼 맛있고 이만큼 맵다고요. 왜? 이거 조금 이거 가서 되는 건가? 어? 고개 들어. 이 앞에. 그러니까 아빠 벌레 있다고 그랬잖아. 마랑하고 어딨어요? 글쎄 안 보이네. 어딨어? 신경이 어디 있냐? 안 넣어도 되나? 어디 갔다고? 소스 발라서 가야 되나? 엄마 코코 어디 있어요? 소스? 아이고 이거 코코이잖아. 이거 여기 플라스틱 코코이야.
이거를 장어를 담아. 요즘 그만 여지요. 아셨다고? 좀 이따가 잘라주면 돼. 알겠다. 계속 뭐가 되냐? 어? 걔네 소스? 태양국수. 태양국수. 이건 소금일 제가 거야. 여지다 뿌릴 거예요. 알겠어. 근데 뿌리는 게 아니고 찍어 먹는 소금이야. 아니 점점 맛이 매워질 것 같아요. 진짜 혼신에서 말하는 거예요. 아이스크림 마시고 또 먹은 베트남 병원 주사 맞은 아파. 이거 있다요. 이거 누가 있다. 엄마 이제 적당 맛이 알아요. 딱 맛이 알았어? 어떤 네. 맛이야? 망고 주크예요. 알코가 있는 것 같아요. 망고 주크에 알코가 있고 망고 알코 같아요. 엄마 한번 맡아봐봐. 마셔봐. 다시 해봐. 손 해. 콩 한도 그날 잘 먹을 것 같은데요? 콩 한도 그날 콩이 될 것 같아요. 하여 많이 안 지워요. 엄마 제가 하고 싶어요. 우와. 엄마 그 다음에 제가 뒤집어보고 싶어요. 안 돼, 뜨거워. 이건 내 거. 이제 제일 큰 건데. 빨리 전화할게. 다 먹은 거지. 내 거. 뭐야, 2개 챙겼어? 너무 나. 와, 가져온대? 이거 가져냈어. 쫀득이가 아니야, 가져냈어. 내가 갖다 댄대. 응. 내가 갖다 댄대. 일단 가만 이걸 좋아하고 저랑 아빠도 이거 좋아하는 건데요. 꽃게 보여줘. 꽃게 어떻게 움직여? 꽃게 나부 하는 거 움직여요. 제가 보지 담아보세요. 아, 근데 그 혈기통 구독 아닌데? 혈기통 구독 아니야. 혈기통 구독은 여기 뒤에까지 다 나오고. 안 짜? 짜? 너무 좋아해. 그러네? 근데 나무는 저거 튀어나오는데 붙일 것 같아, 나무에. 나부터 보고 있잖아. 나무에 붙인 것 같은데요? 나무 아닌가요? 너무 좋아해요. 너무 좋아해요.
망했어. 오빠 이거 물. 이거 들어. 야, 야. 차가워. 왜 내 쪽이 하냐? 아프. 사이트 구경 안 갈 거야? 밥 먹고 가는 거 아니냐? 밥 먹고 갈 거야? 밥 먹고 와야지. 지금 날씨도 너무 중요한데. 응. 내가 하러 갈 때. 4분의 1 넣어야 돼. 선생님은 천천히 하니까. 많이 좋아하네. 너무 맛이 없어. 불이 세니까 그만. 뭐냐? 근데 좋네. 여기가 특이한 점이 요즘에서 이런 거 많이 사와. 이런 거 잠깐하게 오네. 와인이랑 고량주랑 모스카. 이거도 샌드위치도 사과해. 여기 손 있잖아. 햇반 한 번도 안 먹었어? 충격적이다. 내가 너무 곱게 키웠다. 어? 내가 너무 오빠를 곱게 키웠다고. 어떻게 햇반을 돌릴 줄을 모르냐. 액션 이제 말아보니. 어? 뭐? 뭐? 그런 사람 장막하는 사람인가? 모르겠어. 사이트 되게 작아 보니까. 그냥 약간 아담한 숲속 마을 같아. 사이트 되게 작아. 이때까지 우리가 갔던 캠핑장이랑 느낌이 다 다르지. 우리는 약간 뷰 좋은 데랑 또 넓은 데 찾아다녔잖아. 여기가 뭐 바베큐 먹는 거 아니야? 뒤에도 다 캠핑장이야. 약간 되게 아담한데 되게 아기자기하게 꾸며져 있어. 바베큐 먹으러 온 거 같은데? 다 갖고 성냥 있고. 뭐냐? 뭐냐? 이건 뭐야? 여기는 완전 그거네. 숲속이네. 데큰 거. 보고 가서 그 한국 가가지고 파는 거 보고. 호강 전원 보고 그 다음에 다음날 그날이 다음날. Baby, you give me ice and fire. You're giving me wind and rain. You're some kind of butterfly. Baby, you give me midnight. You whip up my appetite.